హాయ్ గైస్, అందరూ ఎలా ఉన్నారు? నా పేరు వరుణ్. మీరు చూస్తున్నారు వరుణ్ టెక్ వరల్డ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇది ఒక అన్బాక్సింగ్ వీడియో. ఫ్రెండ్స్, లోపల అయితే మైక్ అయితే బడ్జెట్ మైక్ అయితే ఉంది 300 రూపీస్లో. మంచి బడ్జెట్ మైక్ అని చెప్పుకోవచ్చు. మీరు కూడా ఈ మైక్ని కొనుక్కోవాలంటే కింద డిస్క్రిప్షన్లో లింక్స్ అయితే లభిస్తాయి. అక్కడ నుంచి డైరెక్ట్గా మీరు అయితే కొనుక్కోవచ్చు. ఫ్రెండ్స్, బిగినింగ్ యూట్యూబర్స్కి అయితే చాలా బాగా యూస్ అయితే అవుతుంది. ఈ మైక్ ఒక స్పెషాలిటీ ఏంటి అంటే, రికార్డ్ చేసేటప్పుడు నాయిస్ని అయితే క్యాన్సిలేషన్ చేస్తుంది. ఓన్లీ మీ వాయిస్ వినబడ్డట్టు. అందుకే ఈ మైక్ అయితే మీ ముంగడికి అయితే తీసుకొచ్చాను. ఫ్రెండ్స్, ఇక ఆలస్యం చేయకుండా మనం దీన్ని అన్బాక్సింగ్ వీడియో అయితే స్టార్ట్ చేసేద్దాం. ఫ్రెండ్స్, నాకు ఇక్కడ సీజర్ అయితే అవైలబుల్గా లేదు. మనం ఒకసారి చింపేసి చూద్దాం. ఫ్రెండ్స్, నేను ఇక్కడ ఏం చేస్తున్నాను, లోపల అయితే మనకు వచ్చిన బాక్స్ అనేది ప్రొవైడ్ చేశారు. వాళ్ళైతే చూడొచ్చు, నేను ఇక్కడ బాక్స్ అయితే ప్రొవైడ్ చేశారు. నేను దీన్ని పక్కకు పెట్టేస్తున్నాను. బాక్స్ అయితే లోపల ఏమన్నా చూసేద్దాం. లోపల చెక్ చేసినట్టయితే ఫ్రెండ్స్, ఇక్కడ ఏమి లేదు. దీన్ని పక్కకు పెట్టేద్దాం కవర్ని అయితే. ఫ్రెండ్స్, బాక్స్లో ఈ విధంగా అయితే ఉంటుంది. ఫ్రెండ్స్, మైక్ అయితే దీన్ని ప్లాస్టర్ అయితే రిమూవ్ చేసేద్దాం. ఫ్రెండ్స్, మనం ఫ్రెండ్స్ మనం ఒకసారి ఓపెన్ చేసి చూద్దాం బాక్స్లో. ఫ్రెండ్స్, మైక్ అయితే ఉంది. ఫ్రెండ్స్, లోపల మంచి బిల్డ్ క్వాలిటీ అయితే ఉంది. ఫ్రెండ్స్, మైక్కి చాలా అంటే చాలా బిల్డ్ క్వాలిటీ అయితే ఉంది. ఒకసారి పైన కనబడుతుంది కదా ఫ్రెండ్స్, డస్టర్. ఫ్రెండ్స్, ఒకసారి అది డస్టర్ రిమూవ్ చేసేది చూపిస్తాను మీకైతే. ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ మైక్ వచ్చేసరికి ఇది డస్టర్ మైక్. దీన్ని పెడితే కొంచెం సేఫ్టీ. ఫ్రెండ్స్, డస్టర్ ఉంటే దుమ్ము పడుతుంది కదా. సో ఫ్రెండ్స్, మీకైతే ఇచ్చారు. రబ్బర్ బ్రాండ్ అయితే మీకు అయితే తీసి చూపిస్తాను. రబ్బర్ బ్రాండ్ అయితే ఫ్రెండ్స్ నేను పక్కబడిద్దాం. ఫ్రెండ్స్, ఒకసారి ఇక్కడ మైక్ చూసుకున్నట్టయితే 3.5 mm హ్యాండ్ ఫ్రీ క్లిప్ అయితే వస్తుంది. ఈ మైక్ అయితే 100% బ్రాండ్ మరియు హై క్వాలిటీతో వాయిస్ అయితే రికార్డ్ చేస్తుంది. ఫ్రెండ్స్, ఇది చూస్తున్నారు కదా, ఇది క్లిప్ మనం మన కాలర్కి ఎలా సెట్ చేసుకోవాలో కూడా చూపిస్తాను. ఫ్రెండ్స్, ఇలా సెట్ చేసుకోవచ్చు. మీరు మీ కాలర్కి ఎక్కడంటే అక్కడ సెట్ అనేది చేసుకోవచ్చు. ఫ్రెండ్స్, ఇది కనబడుతుంది కదా, ఈ పిన్ మీరు హెడ్ ఫోన్స్ ఒక హోల్ అయితే ఉంటుంది, దాన్ని మీద పెట్టాల్సి ఉంటుంది. అప్పుడే ఫ్రెండ్స్ మీకు వాయిస్ అనేది రికార్డ్ అనేది అవుతుంది. ఫ్రెండ్స్, నేనైతే ఇప్పుడు మీరు వింటున్న వాయిస్ ఈ మైక్ నుంచి రికార్డ్ అనేది చేస్తున్నాను. ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ ఇవాళ వీడియో ఖచ్చితంగా మీకు నచ్చిందని నేను అనుకుంటున్నాను. నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ పక్కకుండా బెల్ ఐకాన్ మాత్రం యాక్టివేట్ చేసుకోండి. మేము ఏ వీడియో చేసినా మీరు మిస్ కాకుండా చూడాలంటే బెల్ ఐకాన్ యాక్టివేట్ అయితే చేసుకోండి.